여러분 안녕하십니까? 뉴스데스크 강훈입니다. 국립과학수사연구원이 지난 4월 강릉에서 발생한 대형 산불의 원인을 강풍으로 쓰러진 나무 때문에 전선이 끊어져 시작됐다는 결론을 내놨습니다. 국과수로부터 조사 결과를 통보받은 강릉시 산림특별사법경찰은 최근 한국전력을 상대로 참고인 조사를 벌이는 한편 산불 과실 여부를 조사하고 있다고 밝혔습니다. 한편 강릉 산불 비상대책위원회는 한국전력에 산불 보상 책임을 묻기 위해 조만간 손해배상 청구 민사소송을 제기할 예정입니다.